হেল্ল' ডিঅ' ষ্টুডেণ্ট ৱেলকম বেক টু একে টি চিজোন পিলা মানে আমি আজি প্লছৰ এথিক আণ্ড ভালু যা নৈতিক মূল্যবোধৰ এক গুৰুত্বপূৰ্ণ প্ৰশ্ন আমি আলোচনা কৰিব তো পিলে আপোনাৰ ভাল ভাৱে জানি এথিক আণ্ড ভালুটালে নাৰীমানক আমি নাৰীমানকৰ শিক্ষা অৰ্জন কৰিব নাৰীমান কিপি ৰেস্পেক নাৰীমানকৰ সমাজের বঞ্চবার এক প্রস্তুতি অ এবং নারী মান মর্যাদা অভিন্ন প্রকার অধিকার অ তো আমি এথিকা ভ্যালুয়ে এইপর ভাবে বিভিন্ন প্রকার নারী মান সময় তথ্য জাঁ থা অর্থাৎ টোটাল উপরে কে গেলে আমি এথিকান ভ্যালুরে নারী মান প্রাধান্য এ সমাজের অারীমান প্রাধান্য কিপর আহ আগুক বড়িপার এবং নারী মানে ଆହୁରି ଭଲ ଭାବରେ କିପରି ସ୍ୱାଧୀନତା ମିଳିପାରିବ ତ ଏ ସମ୍ବନ୍ଧୀୟ ତଥ୍ୟ ସରକାର କ'ଣ କରିଛନ୍ତି ନା ପ୍ଲସ୍ ଥ୍ରୀରେ ଏଥିକ ଆଣ୍ଡ ଭଲ ନାମକ ଏକ ସବଜେକ୍ଟକୁ ଯୋଡ଼ିଛନ୍ତି ଯାହାଦ୍ୱାରା ପିଲାମାନଙ୍କ ମଧ୍ୟରେ ଜ୍ଞାନ ଆସିପାରିବ ତ ଆଜି ଆମେ ଜାଣିବା ଏ ସମାଜରେ ମହିଳାମାନଙ୍କର ଏକ ସମ୍ପଦ ଅଧିକାର ଅଛି ଆପଣମାନଙ୍କର ମନରେ ଯଦି ଆଗରୁ ଥିଲା କି ମହିଳାମାନଙ୍କର ସମାଜରେ ସମ୍ପଦ ଅଧିକାରରେ କୌଣସି କ'ଣ ନା ପ୍ରାଧାନ୍ୟ ନାହିଁ ଅର୍ଥାତ୍ ତାଙ୍କର ସମ୍ପଦ ଅଧିକାରରେ କୌଣସି ଭାଗ ନାହିଁ ବା କୌଣସି ଅଂଶ ନାହିଁ ସେଇଟା ଭୁଲ মহিলা মানৰ মধ্য অধিকাৰ বহুত পৰিমাণৰে অৰ্থাৎ পুৰুষৰ পৰে সমান লেবুলৰ ক' না সমান মৰ্যাদা বা সমান অধিকাৰ ৰ আচন্তু আজি আমি মহিলা এটা সম্পদ অধিকাৰ সম্পদৰে আলোচনা কৰিব মই সম্পদ অধিকাৰ আলোচনা কৰিব পূৰ্বৰ ফাৰ্ষ্ট আমি জানিবা সম্পদ অধিকাৰ ক' আচন্তু সম্পত্তি অধিকাৰ কলে ক'ম বুজিবা টিকে নজৰ পকাইদেৱা

সম্পদ অধিকাৰ ক' কয় ন সম্পত্তি স্থানা ব্ৰয় কৰিবৰ মোৰ ধৰণৰ সম্পদৰ অধিকাৰ অঁ তেণু কৰি মোক সম্পত্তি স্থানান্তৰ কৰি কাকো দি পাৰিবি তাক বিকি পাৰিবি সেইটো যি আইনগত অধিকাৰটি হ'ল তাক কোৱা গ'ল সম্পত্তি অধিকাৰ এই ব্যক্তি মজুৰি ৰখিবুক্তিনা মকদমা এই দায়িত্ব এঠি মকদমা দায়ী ৰ মকদমা দায়িত্ব কৰিবকু ক্ষমতা প্ৰদান কৰে তাৰ ভাৱেৰে আমি ক' কয় সেই সম্পত্তি ভৰাহ কৰি পাৰিব সেই ভা দি পাৰিব ন যিহেতু তাৰ টোটালি ট'টাল উপদ অধিকাৰ ক'লে জনে ব্যক্তি পৰ্চনা আমি বুজাবা তাৰ সেই কণ অধিকাৰ নথিব বিভিন্ন সামৰ্থ্যৰে মই সম্পত্তি অধিকাৰ আৱশ্যক কৰাৰ সামৰ্থ্যৰে কয়ে বিভিন্ন আবিলিটিৰে থকা মহিলা মানে ক' কৰ অধিকাৰ আৱশ্যক কৰমতা গুড়িক হ'ব বিবাহিত কি অবিব অৰ্থাৎ সমাজৰে মই সম্পতি দিব বিভিন্ন প্ৰকাৰ আল বা যোনাকি সামৰ্থ্য ৰখিছে এই ক্ষমতা গুড়ি হ'ব ন বাহিতা কি অবিবিঅ' বিবাহিত কি পৰ্যক্ত পত্নী আৰু মাতি বিধৱা মা পৰী এপৰক লাইভ ইন লাইভ ইলেচনশিপ থকা মই সম্পদ অধিকাৰ আৱশ্যক কৰ অৰ্থাৎ যোন মানৰ পত্নী অঁ ৰিলেচনশিপ অৰ্থাৎ যি মানে সম্পৰ্ক বন্ধা অতি পত্নী পত্নী पति पत्नी संपर्क सम्पर्क संपत्ति अधिकार ना संपत्ति अधिकार आवश्यक कति त यहाँ संपत्ति अधिकार जस्ट आ, टिके टिक जस्ट आइडिया आाहिले आउँ जुन पाठ बुझिन्छ त आउँ आउनु मडिफाई कर त आसन्तु ए नजर पके संपत्ति महिला एवं संपत्ति अधिकार तो प्रथम क सम्पत्ति अर्थ हो जन व्यक्तिको जहा अझ सम्पत्ति र मालिक ଲୋକମାନଙ୍କୁ ଏକ ଆର୍ଥିକ ଦୃଷ୍ଟିରୁ ସୁରକ୍ଷିତ ଜୀବନଯାପନ କରିବାକୁ ଅନୁମତି ଦିଏ କ'ଣ କହିଲା ନା ସମ୍ପତ୍ତିର ମାଲିକ ଆଣ୍ଟା ଲୋକମାନଙ୍କୁ ଏକ ଆର୍ଥିକ ଦୃଷ୍ଟିରୁ ସୁରକ୍ଷିତ ଅର୍ଥାତ୍ ସିକ୍ୟୋର ସେଫ୍ଟି ଜୀବନଯାପନ କରିବାକୁ ଅନୁମତି ଦିଏ ତାପରେ କହିଲା ମାନବିକ ଅଧିକାର ଏବଂ କଳାର ସର୍ବଭାରତୀୟ ଘୋଷଣାର ଧାରା ସତରରେ ମହିଳାଙ୍କ ପ୍ରତି ସମସ୍ତ ପ୍ରକାରର ଭେଦଭାବ ବିଲୋପ କରିବାର ସମ୍ମିଳନୀର ତେର ଷୋହଳ ତେର ଷୋହଳରେ ଦର୍ଶାଯାଇଛି ଯେ ଉଭୟ ପୁରୁଷ ଏବଂ ମହିଳାଙ୍କ ସମ୍ପତ୍ତିର ଅଧିକାର ଅଛି ତ ଏଇଟା କେବେ କରାଗଲା ନା ମାନବିକ ଅଧିକାର ଏବଂ କଳାର ସର୍ବଭାରତୀୟ ଘୋଷଣାର ଆମର ଯେଉଁ ଆକ୍ଟ ରହିଛି କେବେ ଧାରା ସତରରେ ମହିଳାଙ୍କ ପ୍ରତି ସମସ୍ତ ପ୍ରକାରର ଭେଦଭାବ ବିଲୋପ କରିବାର ସମ୍ମିଳନୀରେ କ'ଣ କୁହାଗଲା ନା ତେର ଷୋହଳରେ ଦର୍ଶାଯାଇଛି ଯେ କେତେ ତେର ଷୋହଳ ମନେ ରଖନ୍ତୁ ଉଭୟ ପୁରୁଷ ଏବଂ ମହିଳାଙ୍କ ସମ୍ପତ୍ତିର ଅଧିକାର କ'ଣ ଅଛି উভয় জণকর নয় সহস্র বর্ষের বিকাশ লক্ষ্যে মহিলা সম্পত্ত অধিকার মধ্যে অন্তর্ভুক্ত বিশেষভাবে লক্ষ্য এক এবং লক্ষ্য তিন তা আপনার হতে লক্ষ তিন লক্ষ্য লক্ষি কইলে সম্পত্তি আমার কি রয়েবে পুরুষ রহবে আ মহিলা বা নারী রয়েবে এবং উভয় রেগে তিন লক্ষ্য এক এবং লক্ষ্য তিন সমস্ত রয়েবে সম্পত্তি অধিকার প্রকৃতরে মানবিক অধিকার অর্থাৎ এ হুম্যান রাইটস কিন্তু অনেক দেশৰে মহিলা সম্পদ অধিকাৰ আদৰ্শ ধাৰ্মিক পৰম্পৰা সামাজিক ৰীতি নীতি আৰু আইন দ্বাৰা সীমিত কিন্তু অনেক দেশৰে কম হু আমাৰ সম্পদ অধিকাৰটা আদৰ্শ ধাৰ্মিক পৰম্পৰা সামাজিক ৰীতি নীতি দৃষ্টি মই দিয়া যায় নাই নাই কোৱে গোটেই মানে পৰম্পৰা ৰৈ আছে গোটেই নাই নাৰী মানে সম্পত্তি অধিকাৰ হৈ পাৰিব নেকি কিছু অমংগল ঘটিব এই চব মানে বিকৃত মানসিক ধাৰণা ৰচি বুজিলে দীৰ্ঘ সময় ধর ভারত সে এক তো দীর্ঘ সময় ধর ভারত এই সমস্যায় বহু দিন ধর বুড়ি রইলা কি মহিলা মানুষ সম্পত্তির অধিকারে অন্তর্ভুক্ত করা যাব না ভারত এইপর ভাবে দীর্ঘ সময় ধরে রইলা জাতিসংঘ হাবিটেট অনুযায়ী বিকাশশীল চারটি দেশের গোটি নিয়ম রয়েছে যা মহিলা মানুষ কখন সম্পত্তি মালিক হওয়ার বারণ করতে গোটি নিজে বুঝলে তো আমি দেখা ভারতের সম্পত্তি কহিলা

মহিলা মানে সম্পতি কচিত অৰ্জন কৰা বহুত থাকে ভাৰতৰ প্ৰায় এইভেন পইণ্ট থাৰ্টি পৰচেণ্ট মহিলা কৃষি নিৰ্ভৰশীল কিন্তু সেইৰে টেন পইণ্ট থাৰ্টি ফ'ৰ প্ৰত জমি অঁ যা হেৰি সবুঠাৰ গুৰুত্বপূৰ্ণ ঘৰৈ সম্পতি দেখিলে মহিলা মানৰ মাত্ৰ টোটালি এতিকি পাৰিলে কৃষি উপৰি আকি ৰে সম্পতি আপোন হেত আপোনাৰ পৰিবাৰু দেখি থে কি শুনি থৈ যে ଅତୀତରେ ଝିଅମାନଙ୍କର ପିତାମାତାଙ୍କ ସମ୍ପତ୍ତିରେ କୌଣସି ଅଂଶ ନଥିଲା ଆପଣମାନଙ୍କୁ ବର୍ତ୍ତମାନ ମୁଁ ମଧ୍ୟ ଏହି କଥା କହୁଥିଲି ପରମ୍ପରା କଥାକୁ ନେଇକି ଆଦର୍ଶ ରୀତିନୀତି ପୂରଣ କଳା ଯାଉଥିଲା ସବୁ ପିତାଙ୍କ ଦେହାନ୍ତ ପରେ ଭଉଣୀମାନେ ନିଜ ଭାଇମାନଙ୍କ ଦୟାରେ ରହିଲେ ବିବାହିତା ମହିଳାମାନଙ୍କର ସେମାନଙ୍କର ପିତାମାତା ସମ୍ପତ୍ତିର ପ୍ରାୟ କୌଣସି ଅଧିକାର ନଥିଲା ଏବଂ ବିଧବାମାନେ ସର୍ବଦା ନିଜ ପୁଅ ଏବଂ ଶାଶୁଙ୍କ ପରିବାରର ଅନ୍ୟ ପୁରୁଷଙ୍କ ସଦସ୍ୟଙ୍କ ଦୟାରେ ବଞ୍ଚିଲେ ଆପଣ ମନରୁ ଆଉ ଡିସ୍କ୍ରାଏ କରି ବଢ଼ିଆ ଭାବରେ ଲେଖିପାରିବେ ଆପଣ ଖାସ୍ କରି ଜଷ୍ଟ ଆଇଡ଼ିଆଟା ବୁଝନ୍ତୁ ପାଠଟା କାହା ପରେ ପର୍ଯ୍ୟଟିତ କିନ୍ତୁ ସମ୍ପତ୍ତିରେ ମହିଳାଙ୍କ ସ୍ଥିତିକୁ ଉନ୍ନତ କରିବା ପାଇଁ ଏକ ଶକ୍ତିଶାଳୀ ମାଧ୍ୟମ ତାପରେ କହିଲା ପରିବାର ଏବଂ ସମାଜରେ ସେମାନଙ୍କର ଦାରିଦ୍ର୍ୟ ଦୂରୀକରଣ କରିବା ଏବଂ ସେମାନଙ୍କ ପାଇଁ ହିଂସାମୁକ୍ତ ଏବଂ ସୁସ୍ଥ ଜୀବନ ସୁନିଶ୍ଚିତ କରିବା ଜମି ଏବଂ ସମ୍ପତ୍ତି ମାଲିକାନ ମହିଳାମାନଙ୍କୁ ସଶକ୍ତ କରିଥାଏ ଏବଂ ସେମାନଙ୍କୁ ଆୟ ଏବଂ ସୁରକ୍ଷା ଯୋଗାଇଥାଏ ସେହିପରି ଭାବରେ ଏହା ସେମାନଙ୍କର କ'ଣ ରାଜନୈତିକ ଅଂଶଗ୍ରହଣକୁ ବଢ଼ାଇଥାଏ ଏବଂ ସେମାନଙ୍କୁ ସଶକ୍ତି କରାଇଥାଏ ମହିଳାମାନଙ୍କର ସମ୍ପଦ ଅଧିକାର ଅଭାବ ମଧ୍ୟ ଘରୋଇ ହିଂସା ଘଟାଇଥାଏ ତ ମହିଳାମାନଙ୍କୁ ସମ୍ପଦ ଅଧିକାର ନ ମିଳିଲେ ଘରୋଇ ହିଂସା ଘଟିଥାଏ ତ ଆଜିର ଏଇ ଭିଡ଼ିଓଟି ଥିଲେ ସମ୍ପଦ ଅଧିକାର ଉପରେ ତ ଆମେ ନେକ୍ସଟ ଭିଡ଼ିଓରେ ସମ୍ପଦ ଅଧିକାର ଯେଉଁ ଆଇନ ଗୁଡ଼ିକର ଯେଉଁ ଆକ୍ଟ ରହିଛି କେଉଁ କେଉଁ ଧାରାରେ କ'ଣ ସରି କେଉଁ କେଉଁ ମସିହାରେ କେବେ ଆଇନ ପ୍ରଣୟନ କରାଗଲା ଆଉ ସେହିପରି ଭାବରେ କେଉଁ କେଉଁ ଧାରାରେ ମଧ୍ୟ କ'ଣ କୁହାଯାଇଛି ଆମେ ନେକ୍ସଟ ଭିଡ଼ିଓରେ ଦେଖିବା ନେକ୍ସଟ ଭିଡ଼ିଓକୁ ଅପେକ୍ଷା କରନ୍ତୁ ଆଉ ହଁ चैनल को जब आप प्रथम थर भिजिट कर तो निश्चित रूपए एक जेज यूट्यूब चैनल को सब्सक्राइब कर बेल आकन में अल्ले प्रेस करूँ और अमन मान सेयार करूँ रही जय जगन्नाथ आउ हाँ डाउट है कमेंट कर